ভাই, ভালা আছইন ভাই? আমি একটু সামান্য বাবুর্চি, ইনশাআল্লাহ। আপনারা কমেন্ট করবা, আমার যদি ভালা লাগে রান্দাটা। আমি এটা শেফ। তা আমার বয়স অই গেছে, ইনশাআল্লাহ। আশা করি যে আপনারা রুচিশীল খানি তৈয়ার করার জন্য আল্লাহ তাআলা তৌফিক দিতা। রাইট। আর সবে দোয়া করতা ইনশাআল্লাহ। আর আপনার রেস্টুরেন্টটা উন্নত অইতো, আপনারা সবাই সহযোগিতা করবেন। সহযোগিতার মাধ্যমে রেস্টুরেন্ট, যে কোনো ব্যবসা উন্নত হয়। ঠিকানাটা কও। আমার ঠিকানা অইলো আদুয়া বরখাপন, আতুয়াজান বরখাপন ইউনিয়ন, জগন্নাথপুর থানা। বর্তমান যেখানো কাজ করে। বর্তমান বিসমিল্লাহ রেস্টুরেন্ট। শেখপাড়া পয়েন্ট। শেখপাড়া পয়েন্ট, বিসমিল্লাহ রেস্টুরেন্ট। আশা করি আপনারা আসবেন। আর যদি ভালা লাগে ভাই, কমেন্ট করবেন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সম্মানিত গাইস সকল, সম্মানিত দেশবাসী, আপনারা একটুকটা ভিডিও শেয়ার কররাম, আপনারা সবাই দেখবেন। দেখেন, আমাদের বিসমিল্লাহ রেস্টুরেন্টের মালিক অইলো জুগেল ভাই, মামুন ভাই, তারা নতুন হাসপাত খুলছে। আর আমার বাবুর্চি ভাইয়ে পাক কররা, আপনারার মাঝে ভিডিওটা শেয়ার কররাম। দেখেন কি সেন্ট বারাইছে, খুব মজার সেন্ট। সম্মানিত আমার দেশবাসী, আপনারা সবাই লাইক, কমেন্ট দিয়া পাশে থাকবেন। আর দেখেন খানির আইটেমটা কত সুন্দর, তরকারির কালারটা। আর গেরানে একবার মউত করিলিছইন, শেখপাড়া পয়েন্ট পুরা মউত করিলিছইন। আর ধন্যবাদ আমার সম্মানিত আমার দেশবাসী, আমার প্রাণপ্রিয় ভাই অকল, আপনারা সবাই আমার ভিডিওটা লাইক, কমেন্টে পাশে থাকবেন। আপনারা সবাই আসবেন আমাদের শেখপাড়া পয়েন্ট ব্রিজের মুখে, বর্তমান চেয়ারম্যান সাহেবের বাড়ির সামনে নতুন হাসপাত। দেখেন সম্মানিত আমার দেশবাসী, আমার প্রাণপ্রিয় ভাই অকল, আপনারার মাঝে এরে তারার কিচেনটা করছি, মানে ভিডিওটা শেয়ার করছি। এরে ভাই আমার বাবুর্চি ভাই, মানে সবাই তাইনরে চিনবায়, আর তাইনের পাকটা কিভাবে আপনারা খাইয়া যাইবায়, আপনারা একটু কমেন্টের মাধ্যমে একটু শেয়ার করবায়। আসসালামু আলাইকুম।